使徒行傳第13章，在安提亞教會中，有幾個先知老教師，就是巴拿巴、西面、片名烏漢、古利奈人路求，同分封嘅王希律強下狀態嘅馬念，還有掃羅，佢哋敬拜主、禁食嘅事，聖靈老佢哋講：你哋愛為我派巴拿巴、老掃羅去做我副手，佢哋擔任嘅工作。所以佢哋禁食祈禱後，就為巴拿巴、老掃羅按數派佢哋出去。巴拿巴、老掃羅既然屬聖靈差派，就下16期去，對各位初選去塞浦路斯。佢哋一到撒拉米，就在猶太人嘅各會堂傳上帝嘅道。約翰、馬可在各位協助佢哋工作，佢哋行遍全島，一直到帕福。在各位讀到一個名叫做巴耶穌嘅術士，佢係一個猶太人，也係假先知。佢老島上嘅總督司求保羅，親有交情。總督係聰明人，佢請巴拿巴老掃羅來，愛談上帝嘅道。仲係術士以利馬係佢希臘嘅名，反對佢哋，佢想愛阻止總督接受呢個信仰。那時掃羅又按到保羅。本聖靈充滿，就向嘅術士講：你倆魔鬼嘅來嘅，一切正義嘅事體，充滿各種邪惡老詭詐嘅人，你歪曲主嘅正道，還唔肯聽嗎？倆下主嘅接翻你會長命，暫時看唔到你講。以利馬嘅目珠，即是茫茫無暗，佢四處見名，求人牽記。總督看到所發生嘅事，對主嘅道理感覺清稀奇，就相信。保羅老佢嘅同伴對帕福開船，來到龐菲利亞嘅撇加。約翰、馬可在幾位離開基督，進耶路撒冷去。基督對撇加繼續向前行，到比西底嘅安提亞。在安息日，基督去到猶太人嘅會堂參加禮拜。讀了摩西嘅法律、老先知嘅書以後，趕會堂嘅喊人去老基督講：兩位兄弟，那係你哋有勉勵眾人嘅話，請講。保羅就起起來，比書寫講：以色列同胞，老所有敬畏上帝嘅外邦人啊，請聽我講，以色列人嘅上帝揀選我哋嘅祖先，佢哋係在埃及做外國人嘅事，上帝使佢哋上做大嘅民族，用大權能嘅手帶佢哋出埃及，在曠野，佢忍耐佢哋40年，佢消滅迦南地7個民族，將佢土地交俾佢哋做產業。這都是個經過，大約有450年以後，上帝又為佢哋設立史實。直到先知撒母耳嘅事，散會後，千多猶太人、流入猶太教嘅外邦人，聽等保羅老巴拿巴去。佢兩下就鼓勵佢哋，愛在生活上繼續依靠上帝嘅恩典。下一個安息日，差唔多全省嘅人隆重來到，愛聽主嘅道理。猶太人看到安太群嘅人，超前7度，佢哋硬老保羅拗，又誹謗佢。仲係保羅老巴拿巴，還較勇敢來宣傳講，對佢嘅後退，上帝就自家嘅應許，為以色列人設立一個救主，就是耶穌。耶穌開始工作以前，約翰對全體以色列人傳道，喊佢哋離開罪惡，接受洗禮。約翰嘅使命未完成以前，佢對以色列人講：你哋想我係乜人？我並唔係你哋所期待嘅，仲係佢出位到嚟，我連老佢脫鞋也冇資格。各位同胞，亞伯拉罕嘅子孫，老所有敬畏上帝嘅外邦人啊，倆拯救嘅正道就係愛傳播愛道嘅，仲係在耶路撒冷嘅人，老基督嘅領袖。唔知佢係救主，也冇明白每一個安息日
所托嘅先知書，佢哋將耶穌聽取，拄好應驗先知嘅預言。雖然佢哋尋唔到判佢死刑嘅理由，還係要求比拉多賜死佢。佢哋做了先知書所寫關係耶穌一切嘅事以後，就將佢對十字架上刺下來，並在墳墓堵。總係上帝使佢對死復活，在一場事件當中，佢好多擺顯現本基督是同佢共下對加利利到耶路撒冷去嘅人看，這道人目前在民間係佢嘅見證人。挨到這下報你的好消息，通過耶穌嘅復活，上帝頭擺對挨到祖先所應許嘅，這下已經對挨到做子孫嘅實現咧。像詩篇第2篇所講，你係挨嘅來嘅，根本一開始挨做你嘅阿爸。論到自己對死復活，永遠唔會再死嘅事，上帝按樣講過，挨會將神聖確實嘅恩典賜本你哋，就係挨所應許愛本大衛嘅。在另外一篇詩篇嘅作者也講，你唔會本你忠心嘅僕人免踢。大衛在世間嘅事，是行上帝嘅旨意。其時候本人埋在祖先嘅順頭，已經免踢，仲係上帝使佢對死復活嘅計劃就冇免踢。所以兄弟啊，你哋愛弟，這三吹嘅福音，就是耶穌傳本你哋嘅。你哋靠摩西嘅法律，在無法度得到稱義嘅一切事上，每一個信靠耶穌嘅人，全部會得到稱義。所以你哋愛信義，強怕先知所講嘅話發生在你哋嘅身上。看啊，褻瀆上帝嘅人啊，你哋會太錯強，會死踢，因為挨在你哋嘅時代所做嘅事，雖然有人老你哋講起，你哋總係唔信。保羅老巴拿巴愛離開會堂嘅時，大家請佢哋下一個安息日再來，對佢哋講解這條事。散會後，很多猶太人、老入猶太教嘅外邦人，聽到保羅老巴拿巴去，佢兩下就鼓勵佢哋，愛在神法上繼續依靠上帝嘅恩典。下一個安息日，差唔多全省嘅人隆重來到，愛聽主嘅道理。猶太人看到安太群嘅人，就親嫉妒，佢哋因老保羅拗，又誹謗佢。總係保羅老巴拿巴還較勇敢來宣傳講，上帝嘅道宣傳本你哋係應當嘅，總係你哋唔接受，斷定自家冇資格得永生。所以我哋要離開你哋，去外邦人嘅位，因為主是吩咐我哋講，我已經設立你做外邦人嘅光，喊你將救恩帶到天涯海角去。外邦人聽了這句話，就真歡喜，頌讚主嘅道理。佢哋上帝所揀選來接受永生嘅人，隆重上做信徒。主嘅道理就傳遍這一帶嘅所在。總係猶太人散通上流社會中虔誠嘅富人家，勞動地有地位嘅人士，同心被保羅老巴拿巴，叫佢哋離開教會，佢兩下將各項嘅內分點貼來經過佢哋，然後就去以告念。在彼時地嘅安提亞，佢哋信徒滿心歡喜，又本聖靈充滿。